안녕하세요 아직꺼꺼 입니다 오늘은 또 하나 재밌는 표현을 하나 배워보려고 하는데요 이 표현은 i was not born yesterday 그대로 해석하시면 나는 어제 태어나지 않았다는 말인데요 보통 회화 표현에서 쓰시면은 어떤 뜻이냐면 i am not dumb i am not naive i am not gullible 즉 난 바보가 아냐 나 그렇게 순진하지 않아 나 그렇게 쉽게 속아 넘어가지 않아 라는 뜻이 됩니다 예를 들어 친구나 아는 사람이 어떤 말도 안 되는 말을 하면서 속이려고 하거나 사기를 치려고 하거나 그럴 때 you think i was born yesterday you think i was born yesterday 너 내가 그렇게 바보처럼 바보라 생각하니 바보처럼 보이니 바보라 생각하니 그러게 뜻이 됩니다 그러면 오늘은 이만 마치고요 다음에 또 좋은 표현 알려드리도록 하겠습니다 제 영상 봐주셔서 감사하구요 영상이 마음에 드셨으면 좋아요 그리고 채널 구독 부탁드리겠습니다 네 그럼 다음에 또 뵙겠습니다 바이바이 개喜歡 여러분 Simple 궁금합니다 어떠 worldview 안녕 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 안녕